fast driving is not the thing I want to see. Slowly, slowly, slowly. Ja, ja, Mama. Tobias, würdest du den Charlie bitten, dass er sich dann nach hier vorne schiebt? Ich sehe ihn laufen. No Wi-Fi here. No à? No. Okay. So, ladies and gentlemen, we're gonna go out and for the next section. Ever, my photographers in, we start. 哦，原來我哋呢個已經玩晒啦，可以去第二個鐘咁啦。我明佢應該有幾個 session。呢個 normal 啦，冇咁舒服啦。哇，正啲，拋啲啦。係嘛？硬啲嘅啫，哇，正啊！咁啊冇明顯啫喎，我覺得。明顯啊，係明顯咗嘅，明顯咗，係真係，即係嗰個軟熟程度係硬啲啲嘅，係硬啲。硬啲，哇！好中意呢個。仲埋對 sport 咧？唔使。車都係㗎，車等於買相機。你不停咁買。唔係，即係你除咗要買車之後，你要學點用，你都背後有理論㗎嘛。唔係攞要，唔係話俾個靚相機你就真係識影相啊嘛。我車都係唔係俾個靚車你就識揸車㗎嘛。有好多理論喺背邊。爽啲係嘛？硬啲啊！以前就太梳化啦，哇！呢個正。中意梳化嚇？中意梳化，係有啲，即係同路面有啲感覺，係知道佢係揼緊落嚟嘅呢個彎1、2、3揼，哇！有種揼嘅感覺嚟嘅。4喎，夠過嘅。佢淨係落啫，冇上應該 OK 嘅。夠上都夠過嘅。呢個 Marina 得意啊！係咪 Marina？ 梗係冇識路啊，走上面先有識路啊。唔係我影相啊！影相啊！我以為攞識路。呢個位咧有一個插鎖匙嘅插落。有 start engine 咩？你可以咁樣選擇，即係你可以插落都係方法。你會趁而家去 reboot 你個 WiFi 㗎？翻食飯嘅唔係喎，第二個 section 喎，話講。係咯，影相咯。冇啦，你唔喺香港，nothing you can do。識咪唔識咯，10萬個理由唔識個 WiFi 俾我。你咪想開咯，你佢打開嗰個，因為你褪到啊嘛。打張凳頂嗰度。褪唔到嗰度。Real 而家算咩？